สำบายดีพี่น้อง มื้อนี้วันอาทิตย์เด้อพี่น้องเด้อ วันอาทิตย์วันที่ 8 มิถุนายน ดอกกุหลาบซุมเฮาแถวนี้นี่ มื้อนี้นี่สิแม่นนั่นสุดยอดแล้วว่าจั่งซั้นนะ เต็มแหละ บานว่าจั่งซั้นซะ แต่ของเฮานี่ก็บ่เต็มพี่น้อง นี่เห็นบ่นี่ นี่เห็นบ่ กกนี่บ่เป็นเลยนี่ ยังอีกอาทิตย์หนึ่งพุ้นล่ะ อันนี้มันใหม่ อันนี้ ถ่ายไว้พี่น้อง ถ่ายหลิ้นนา ทางหลังเฮาตะกี้ก็หลายแท้เด้อพี่น้องเด้อ ทางหลังเด้อ เดี๋ยวนี้มันลุงทวันบ่ได้อัน รักษามันว่าจั่งซั้นซะ เพราะว่าหยัง เพราะว่ามันมีง่าไม้ มีง่าไม้หลาย ลุงทวันก็เลยบ่อยากสนใจ ตะกี้แถวนี้มันก็แดงกะป่ำอยู่แล้วว่าจั่งซั้นซะ เดี๋ยวนี้ก็เลย โอ้ย มื้อวานนี้ลุงไปพุ้นเด้อพี่น้องเด้อ เข้าไปนครนิวยอร์กเขาพุ้นละ ไปเบิ่งสวนเพิ่น สวน Botanical Garden แล้วก็เสียเงินหลายสมควร 30 ดอลลาร์ สวนเพิ่นงามหลายหั้นแหล้ว ตั้งแต่ว่าเฮาบ่มีเวลาได้เบิ่งดอก ก็เลยไปเบิ่งแต่กุหลาบเพิ่น ไผก็ไปเต็มอยู่ในบ่อนสวนกุหลาบเพิ่นหั้นล่ะ ว่าจั่งซั้น ถ้าลุงทวนเอาขึ้นยูทูบเบิดแล้ว จักหน่อยสิให้พี่น้องเบิ่ง อันนี้หลังเฮือนลุงเด้อพี่น้องเด้อ นี่ก็ลุงทวนหักเอามาใส่ นี่กกนี่ก็บ่ทันเป็นดอก ดอกบ่ทันบาน แต่เก่าเต็มเฮืองอยู่แล้ว ว่าจั่งซั้นซะ บัดนี้มันมีกกไม้พี่น้อง กกไม้หลาย แดดบ่เข้ามาถึง ตัวนี้ก็ ชื่อมันเป็นน็อกเก้าพี่น้อง สองกก แพงเด้อ ลุงทวนซื้อกกละ 20 ดอลลาร์ ตัวนั้นหน้าเฮือน ตะกี้ก็มีหลายคือกันนั่นล่ะ แม่ป้ากำลังเฮ็ดสวนอยู่ เพิ่นบ่ให้ถ่ายเพิ่น ก็เลยบ่ได้ไปเด้อพี่น้องเด้อ พุ้นง่อมง่อมอยู่พุ้น อันนั้นเพิ่นเฮ็ดสวนน่ะ เอาดอกดาวเฮืองดอกหยังเพิ่นมาซื้อมาใส่ ถึก เบิดตั้ง 40 ดอลลาร์ 50 ดอลลาร์ ตั้งแต่ดอกมันเด้อพี่น้องเด้อ บ่ไล่เทิงดินเด้ นี่เห็นบ่นี่พี่น้อง นี่กกไม้นี่ โอ้ย มันขึ้นมาหลังเฮือนลุงทวนทึกๆ คันบ่มีกกไม้ซุมนี้ก็ปลูกกุหลาบก็งาม มื้อวานลุงไปแดดก้องป่องอยู่ บ่มีกกไม้เลยอ้อมกุหลาบเพิ่น นี่เฮามาหยังนี่ ฮากกกไม้ทึกๆ อยู่แถวนี้ เขามาญาดกินอาหารกินน้ำนำกุหลาบเฮาเบิด โอเคเด้อพี่น้องเด้อ พบกันใหม่ สำบายดี